내일도 낮에는 덥고 해가 지면 선선해지는 일교차 큰 날씨가 되겠습니다. 면역력이 떨어지기 쉬운 만큼 출근길에 엷은 건무수에 챙겨주시길 바랍니다. 내일 아침 서울이 23도 등 전국이 20도 안팎에서 시작됩니다. 낮에는 기온이 크게 올라서 서울과 대전의 최고 기온 30도, 전주는 31도 등 전국이 다소 덥겠습니다. 내일 구름 사이로 자외선이 강하겠고요. 곳곳으로 비와 소나기가 조금 지나겠습니다. 강수의 총량은 20mm로 예측됩니다. 이번 주 제주에는 비가 자주 내리겠지만 내륙은 뚜렷한 비 소식 없고요. 기온이 차츰 떨어져서 30도를 밑돌 전망입니다. 당분간 일교차 큰 날씨에 유의해서 건강 관리 잘해주시길 바랍니다. 날씨였습니다.